มาจ้าทุกคน ลงคลิปอีกตามเคย หลังจากแม่นกใหญ่บ่ได้ลงคลิปไป 1 อาทิตย์เต็มๆ เนื่องจากว่าติดภารกิจติดพันหลายเรื่อง มาฟักไข่ต่อค่ะ ไข่นี่แม่นกใหญ่ได้มานำแม่พายตั๊กแตนสด แม่นกใหญ่ขอแบ่งนำแม่เพิ่นมา 1 กิโล ไข่หัก แล้วก็ไข่สวย อย่างละครึ่งกิโล กะสิบอกทุกๆคนค่ะ สำหรับลูกฟาร์มผู้ใดที่สนใจ ไข่แม่พายตั๊กแตนสดน่ะ สวยๆ ถึงสิเป็นไข่หักก็เป็นไข่สวยค่ะ แล้วไข่ของแม่น่ะเพิ่นแห้งดี ขอบอกว่ามีแต่ไข่ล้วนๆ บ่ทรายบ่ฟอง คุ้มค่าคุ้มราคาแน่นอนเลย ไข่ที่จะฟักแม่นกใหญ่คลุกปูนขาวเรียบร้อยแล้ว เพื่อป้องกันเชื้อรา พอเอาไข่ใส่กล่องกระจายไข่ให้ไปเรียงตัวเรียบร้อยแล้ว แม่นกใหญ่กะสิพรมน้ำนิดนึง เพราะว่าไข่ที่ได้มาค่อนข้างที่สิแห้ง แม่นกใหญ่สิเพิ่มความชุ่มชื้นให้ไข่ เฮ็ดให้ไข่ของเฮาฟักหลายขึ้น หลังจากนั้นแม่นกใหญ่กะสิกลบด้วยขุยมะพร้าวชุ่มให้ครบหมดทุกกล่อง ขุยที่แม่นกใหญ่ได้มามื้อนี้สีบ่สวย เป็นสีดำ เพราะว่าเป็นขุยหน้าฝน แล้วในหนองพอกสิเป็นสีดำคือกันหมดทุกร้าน แม่นกใหญ่ก็เลยจำเป็นต้องเอา สิสีดำหรือสีแดงก็บ่มีผลต่อการฟักตัวของไข่ตั๊กแตน เฮ็ดคลิปฟักไข่แต่ละรอบบ่คือกันจักรอบ แล้วแต่ความสะดวก แล้วแต่ความถนัด แล้วแต่วัสดุอุปกรณ์ที่มีที่หลงอยู่ละอยู่ รอบนี้ฟักใส่กล่องพลาสติก เนื่องจากว่าลังโฟมของแม่นกใหญ่เพิ่นเสื่อมสภาพตามอายุการใช้งาน มาลุ้นกันค่ะ รอบนี้ฟักไข่ 1 กิโล แม่นกใหญ่สิจับตัวสูตรขายได้จักกิโล สำหรับลูกฟาร์มที่รอไข่จากฟาร์มแม่นกใหญ่ ช่วงนี้ก็ต้องรอไปก่อน เริ่มเป็นอาทิตย์หน้าถึงสิมีไข่แบ่งปันจ้า